నమస్కారం. ఈరోజు సాక్షి దినపత్రికలో ఎప్పుడు కూడా వాళ్ళు అప్పుల గురించి మాట్లాడినటువంటి పార్టీ వైసీపీ. అంటే ఎందుకంటే విపరీతంగా రాష్ట్రంలో అప్పులు చేస్తున్నారు కాబట్టి ఆ విషయం గురించి మాట్లాడితే ప్రజలు చర్చిస్తారని చెప్పేసి వాళ్ళు ఎప్పుడు మేము ఎన్నిసార్లు కూడా అప్పుల గురించి మాట్లాడినా, ప్రెస్ మీట్లు పెట్టి చెప్పినా, డిబేట్లలో మాట్లాడినా కూడా అప్పుల గురించి మాత్రం వాళ్ళు ఎప్పుడు డిబేట్కి రారు, ఓపెన్ అవ్వరు. ఎందుకంటే చేస్తున్నది వాస్తవము. ఆ చర్చలకైనా వాళ్ళు తావునిచ్చినట్టయితే ప్రజలకు తెలుస్తుందన్న భయంతో ఎప్పుడు రారు. అయితే విచిత్రంగా ఏంటంటే ఈరోజు ఉదయాన్నే సాక్షి పేపర్ చూడగానే ఏపీ అప్పు తక్కువే అని పెద్ద హెడ్డింగ్ తోటి సాక్షి మెయిన్ పేపర్లో వేసుకోవడం జరిగింది. ఈరోజు సాక్షి పేపరు మీరు ఎవరైనా కూడా చూడొచ్చు. అయితే తక్కువ అని వేసుకోవడంలో తప్పు లేదు. ఒకవేళ నిజంగా తక్కువ ఉంటే తప్పు లేదు క్లెయిమ్ చేసుకోవడంలో. అయ్యే ఏంటయ్యా అంటే ఇది గమనిస్తే ఏపీ అప్పు తక్కువే అని రాస్తూ అది కూడా దాన్ని ప్రాథమిక అకౌంట్స్లో తేల్చిన కాగ్ అంటే కాగ్ చెప్పిందని చెప్పేసి దాని మీద వేస్తున్నారు. అది చెప్పింది కాబట్టి తక్కువని, కరెక్టే, వద్దాం దానికి. సరే, దీంట్లో అంతా స్టోరీ రాసుకుంటూ లాస్ట్లో రాశారు ఏమనంటే, కానీ వాస్తవంగా చేసిన అప్పు 25,194 కోట్లు అని చెప్పారు. మేము బడ్జెట్లో 37,029 కోట్లు పెడితే బడ్జెట్లో 37,029 కోట్లు పెట్టి మేము చేసిన అప్పు 25,194 కోట్లే అని కాగ్ చెప్పిందని చెప్పేసి సాక్షి పత్రికలో రాసుకోవడం జరిగింది. వీళ్ళు పత్రికా విలువల గురించి, జర్నలిజం విలువల గురించి మాట్లాడేవాళ్ళు ఎప్పుడు మిగతా వాళ్ళు ఉండదు, మాకే ఉంటుందని చెప్పేవాళ్ళు ఇంత నిస్సిగ్గుగా, ఇంత పచ్చబద్దాలు సాక్షి మెయిన్ పేపర్లో రాసుకున్నారు. సరే, వారు చెప్పిన ఆ కాగ్ అకౌంట్సే తీద్దాం. కాగ్ అకౌంట్స్ మార్చి 2022 ఆన్లైన్లో ఎవరైనా కూడా దీన్ని డౌన్లోడ్ చేసుకోవచ్చు. వాళ్ళు చెప్పిన కాగ్ రిపోర్ట్లు ఏమని ఉన్నాయంటే, బారోయింగ్స్ అండ్ అదర్ లయబిలిటీస్ ఫిబ్రవరి 22కి, ఇది వాళ్ళు చెప్పింది మార్చికి 25,194 కోట్లు అని చెప్పారు వాళ్ళు మార్చికి సాక్షి ప్రకారం. నేను చెప్తుంది ఏంటి, ఫిబ్రవరి 22కే 51,112 కోట్లు, 51,112 కోట్ల 67 లక్షల రూపాయలు అప్పు చేశారని వాళ్ళు చెప్పిన కాగే దీంట్లో చెప్పడం జరిగింది. అయితే అయినా ఎందుకు రాశారా అంటే, మార్చికి వచ్చేసేట్లకి వాళ్ళు సాక్షి పేపర్లో చెప్పినట్టుగా 25,194 కోట్లే ఉంది. ఇది ఒక్కసారి మీరు ఆలోచించండి. ఫిబ్రవరి మంత్కి 51,112 కోట్ల అప్పు ఉంటే మార్చికి పెరుగుతుందా తగ్గుతుందా? ఒకవేళ పెరగకపోయినా కూడా ఫిబ్రవరిలో ఎంత అప్పు అయిందో అంతే అప్పు ఉంటుంది. కొంతమంది అనుకోవచ్చు ఎనికి తీర్చేస్తుంటారు కదని. ఎనికి తీర్చేసే అప్పు ఈ సంవత్సరం తెచ్చింది తీర్చరు. అది గత సంవత్సరాల్లో తెచ్చిన అప్పు ఉంటుంది. అది అంతా ఒక 1,000 కోట్ల రూపాయలు కూడా లేదు. ఈ సంవత్సరం తీర్చింది 880 కోట్లు వాళ్ళ ప్రకారం చెప్పింది. అది తీర్చింది కూడా అబద్ధం చెప్పారు. సరే, ఒక 1,000 కోట్లు అనుకుందాం. అది ఇందులో క్లియర్గా ఏముంటుందంటే ఈ సంవత్సరం తెచ్చిన అప్పే ఉంటుంది. మార్చికి వచ్చేలేక ఏం చెప్పారు, తగ్గిందన్నారు. మరి ఎలా తగ్గుతుంది? అప్పు పెరగాలి లేదా అంతే ఉండాలి ఫిబ్రవరికి అంతా. ఏం చేశారంటే వీళ్ళు, ఎట్లయితే వీళ్ళకు దొంగ లెక్కలు అలవాటు పడి దొంగ లెక్కలు చెప్పడం అలవాటు పడ్డ మనుషులు వీళ్ళు, ఇక్కడ కాకు కూడా దొంగ లెక్కలు ఇచ్చారు. ఇచ్చి ఏం చేశారంటే, అంటే ఇది టెక్నికల్ సబ్జెక్టు కొంతమందికి అర్థం కాకపోవచ్చు కానీ, బట్ ఏం చేశారంటే వీళ్ళు పబ్లిక్ అకౌంట్స్ నుంచి తగ్గించి, పబ్లిక్ అకౌంట్స్లో రీపేమెంట్ చేసిన దాన్ని ఈ మెయిన్ అప్పు నుంచి తగ్గించి చూపించారు. ఇది మెయిన్ అప్పుకి పబ్లిక్ అకౌంట్స్కి సంబంధం లేదు. పబ్లిక్ డెట్ అంటే డైరెక్ట్గా గవర్నమెంట్ చేసే అప్పు. పబ్లిక్ అకౌంట్స్ అంటే ఏంటంటే జనాలు కానీ లేకపోతే కాంట్రాక్టర్లు లేదా ఎంప్లాయీస్ గవర్నమెంట్ దగ్గర దాచుకునే డబ్బు. అది ఏమవుతుంది, దాచుకుంటారు మళ్ళీ ఇస్తుంటారు. అయితే అది కూడా మేము ఈ సంవత్సరము ఎనికి ఇచ్చామని చెప్పారు. అది పచ్చి అబద్ధం. ఎంతని చెప్పారు? ఈ సంవత్సరం ఎనికి ఇచ్చింది 1,02,293 కోట్లు ఎనికి ఇచ్చామని చెప్పారు ఈ మంత్లో. అది అబద్ధం. అది ఎవరి దగ్గర లెక్కలు లేవు. అది చూపించి మెయిన్ అకౌంట్ నుంచి తగ్గించేసి తక్కువే అని చెప్పారు. మరి ఫిబ్రవరిలో ఇది ఉంది కదా, సరే వద్దాం. అయితే కాగు వాళ్ళు కూడా ఏం చేశారంటే, తర్వాత నెక్స్ట్ పేజీలో ఏం రాశారంటే, పబ్లిక్ డెట్ గురించి ఇన్ఫర్మేషన్ అవైటెడ్ అంటే ఫిబ్రవరి వరకు 51,000 కోట్లు కాకుండా మార్చిలో చేసినవి కూడా ఉన్నవి. ఇక ఆ డీటెయిల్స్ ఇవ్వలేదు, వీఆర్ వెయిటింగ్ అని చెప్పేసి వాళ్ళు రాయడం జరిగింది. మీరు లోపల పేజీలో చూస్తే ఉంటుంది. అది కూడా
ఇది కాకుండా కార్పొరేషన్ల ద్వారా గ్యారంటీలు ఇచ్చి తెచ్చిన అప్పు కూడా ఇంకా చాలా ఉంది. ఆ ఇన్ఫర్మేషన్ కూడా కాగు వాళ్ళకి ఇవ్వలేదు. అది కూడా ఇందులో ఇన్ఫర్మేషన్ అవైటెడ్ అని రాశారు వాళ్ళు. అది కూడా ఆ రిపోర్ట్లో, మార్చి రిపోర్ట్లో ఉంది. సో స్థూలంగా నేను చెప్పేది ఏంటంటే, ఫిబ్రవరికి 51,000 కోట్లు చేసి అప్పులు మార్చిలో అయినా చూపిస్తే ఎక్కువ అవుతాయని చెప్పేసి ఫిజికల్ డెఫిసిట్లు, రెవెన్యూ డెఫిసిట్లు పెరిగిపోతాయన్న నేపథ్యంతో పచ్చి దొంగ లెక్క, దేశంలో ఇంతవరకు ఏ రాష్ట్రం చేయనటువంటి పచ్చి దొంగ లెక్కలు కాగు సబ్మిట్ చేయడం జరిగింది. ఏమని చెప్పారు? తెలంగాణ కంటే కూడా తక్కువ ఉంటాయంట్రా. తెలంగాణ వాళ్ళు ఫిబ్రవరిలో 43,000 కోట్లు అయితే మార్చికి వచ్చేసరికి 47,690 కోట్లు. ఇవి తెలంగాణ రిపోర్ట్స్. అంటే ఫిబ్రవరి కంటే మార్చిలో తెలంగాణ వల్ల పెరిగింది. ఒక తెలంగాణ కాదు, దేశంలో ఏ రిపోర్ట్ తీసుకుని కూడా ఫిబ్రవరి కంటే మార్చి పెరిగినాయి. ఎవరు ఇలా దొంగ లెక్కలు చూపించలేదు. వీళ్ళు దొంగ లెక్కలు చూపించి దాదాపు 25,000 కోట్లు ఎక్కడ తీసుకెళ్ళిపోయారో తెలియదు. 25,000 కోట్లు ఓన్లీ పబ్లిక్ డెట్ ఆర్బీఐ ద్వారా తెచ్చింది. ఇది కాకుండా కార్పొరేషన్ ద్వారా తెచ్చింది. ఎంత తెచ్చారో తెలియదు. 2021 ఆగస్టు 15 నుంచి జీవోలు దాచిపెట్టారు. జీవోలు ఇవ్వట్లేదు. కాగు అడిగినా కూడా వాళ్ళకి ఇవ్వట్లేదు. కేంద్ర ప్రభుత్వం అడిగినా కేంద్ర ప్రభుత్వానికి ఇవ్వట్లేదు. నేను చెప్పడం కాదు, ఇవ్వట్లేదు, వాళ్ళే రాశారు ఈ రిపోర్ట్స్లో. ఇది పబ్లిక్ డాక్యుమెంట్, ఎవరైనా చెక్ చేసుకోవచ్చు. ఇన్ఫర్మేషన్ అవైటెడ్ అని క్లియర్గా రాశారు. ఏది అప్పుల గురించి కావచ్చు, రాష్ట్ర ప్రభుత్వం తెచ్చిన అప్పులు కావచ్చు, కార్పొరేషన్ తెచ్చిన అప్పులు కావచ్చు. ఇది కాకుండా 2021లోనే కాగు వాళ్ళు ఒక లెటర్ రాశారు. 41,000 కోట్లకు సంబంధించి బిల్లులు లేకుండా మీరు పేమెంట్ చేశారు, దానికి సంబంధించిన సమాచారం ఇవ్వండి అనేది. ఇంతవరకు అది ఇవ్వలేదు. అది కాకుండా 1,00,000 కోట్ల రూపాయలు మీరు అసెంబ్లీకి చెప్పకుండా ఖర్చు పెట్టారని చెప్పారు. ఆ సమాచారం అడిగింది కేంద్ర ప్రభుత్వం, అది ఇంతవరకు ఇవ్వలేదు. అవన్నీ కూడా 41,000 కోట్లు బిల్లు లేకపోవడం కావచ్చు, 1,00,000 కోట్లు అసెంబ్లీకి చెప్పకుండా ఖర్చు పెట్టింది కావచ్చు. ఈరోజు దాదాపు 25,000 కోట్లు అప్పులు చేసి కూడా మార్చికి వచ్చేసరికి దొంగ లెక్కలు చెప్పి చూపించకుండా వేరే లెక్కలు చూపించి అడ్జస్ట్ చేసి చూపించారు. ఇది కావచ్చు, కార్పొరేషన్ల ద్వారా తెచ్చిన అప్పు కావచ్చు. ఎక్కడ పోయింది ఈ డబ్బు అంత అంటాను. అసెంబ్లీకి చెప్పకుండా పెట్టిన ఖర్చు అంటే పక్కన పెడదాం. మన బిల్లులు లేకుండా పే చేసిన 41,000 కోట్లు ఏమైంది? ఈ 25,000 కోట్లు ఏమైంది? కార్పొరేషన్ల ద్వారా తెచ్చిన డబ్బు అంతా ఏమైపోయింది? పోనీ మీరు వెల్ఫేర్ ఏదైనా గొప్పగా చేశారా అంటే అన్ని కటింగ్స్ పెడతా పోతున్నారు. ఈరోజు అమ్మఒడి దాదాపు 20 లక్షల మందిని తీసేయడం జరిగింది. జనవరి 9న ఇవ్వాల్సిన అమ్మఒడి ఒకటి ఎగ్గొట్టారు. ఇప్పుడు జూన్లో ఇస్తామంటారు. దాన్ని కూడా 20 లక్షల మందిని లబ్ధిదారులను తీసేయడం జరిగింది. కరెంటు ఛార్జీలు పెంచారు, మిగతా అన్ని ఛార్జీలు పెంచారు. మరి ఎక్కడ పోతుంది? వచ్చిన ఆదాయం ఎక్కడ పోతుంది? తెచ్చిన అప్పులు ఎక్కడ పోతున్నాయి? పైపెచ్చు సాక్షులు అబద్ధాలు రాస్తారా? ఏమన్నా కొంచెమన్నా ఉందా లేదా? అసలు మానవత కదా, అసలు సిగ్గు అనేది ఉందా మీకు అసలు? అది సాక్షి మెయిన్ పేపర్లో మీరేదో పెద్ద గొప్పగా చెప్పుకుంటారు, జర్నలిజం విలువలు అని చెప్పేవాళ్ళు ఇలా రాస్తారా? రాసిన వాడికన్నా బుద్ధి ఉండాలా లేదా అసలు? ఆ జర్నలిస్ట్ వాడికో కొంచెమన్నా ఉన్న వల్లే బుద్ధి. ఎలా రాస్తారు రిపోర్ట్ చూసుకుంటే? అరే ఫిబ్రవరి కంటే మార్చిలో పెరుగుతాయి కానీ తగ్గుతుందా? ఎలా తగ్గింది? రిపోర్ట్స్ పెట్టుకోమలేదు. వాళ్ళ దొంగ లెక్కలు ఇవ్వటం, మీరు రాసేయటమా? ప్రభుత్వం ఇచ్చిందని మీరు రాసేస్తారా? అఫ్కోర్స్ మీకు ప్రభుత్వానికి సాక్షి పత్రిక తేడా లేకుండా చేశారు. ఇప్పుడు రెండు కలిపేసి ఎక్కడ పోయింది ఈ డబ్బంతా? ఆ 40,000 కోట్లు కావచ్చు, 41,000 కోట్లు కావచ్చు, 25,000 కోట్లు కావచ్చు, మీకు ఎందుకు టైం పడుతుంది? మా పయ్యావుల కేశవ్ గారు 1కి 10 సార్లు మీకు రాష్ట్ర ప్రభుత్వానికి ప్రిన్సిపల్ సెక్రటరీ ఫైనాన్స్కి లెటర్ రాయడం జరిగింది. ఏమైంది చెప్పమని. సిఏజీ వాళ్ళకు రాయడం జరిగింది. వారు చెప్పరు, మీరు చెప్పరు. సిఏజీ మిమ్మల్ని అడుగుతుంది. మీరిద్దరు నాటకాలు ఆడుతున్నారు, మరి ఏం చేస్తున్నారో అర్థం కావట్లేదు. సంవత్సరం నుంచి అవైటెడ్ ఇన్ఫర్మేషను దేశంలో అన్ని రాష్ట్రాలు సబ్మిట్ చేసినాయి. ఎప్పుడు? మేలో సబ్మిట్ చేసినాయి. మీరు ఎప్పుడు సబ్మిట్ చేశారా అంటే ఎప్పుడు మే ఎండింగ్కి రావాల్సిన రిపోర్టు, మే ఫస్ట్ వీక్లో రావాల్సిన రిపోర్టు జూన్ 15కి ఇచ్చారు మీరు సిఏజీ వాళ్ళకి. జూన్ 15 తర్వాత వచ్చిందా ఏంటంటే దొంగ లెక్కలు ఇవన్నీ. ఇంతకంటే దుర్మార్గమా? మీరు సెంట్రల్ గవర్నమెంట్కి మోసం చేస్తారు, కాగు వాళ్ళని మోసం చేస్తారు, అసెంబ్లీకి అబద్ధాలు చదువుతారు, ప్రతిపక్షాలకు అబద్ధాలు చదువుతారు, చివరికి సాక్షి పత్రికలు చూపించి ప్రజలకు కూడా మీరు ఈరోజు అబద్ధం చెప్పే పరిస్థితికి వచ్చారు. ఇదేం కర్మ? ఏపీ అప్పు తక్కువేనా? మొన్ననే కదా టాప్ 5లో ఉంది ఏపీ అని చెప్పేసి రిపోర్ట్స్ అన్ని కేంద్ర ప్రభుత్వం రిలీజ్ చేసింది. అందులో 2వ ప్లేస్లో ఏపీ ఉంది. అది కూడా 2వ ప్లేస్ ఎందుకు వచ్చిందంటే మీకు కార్పొరేషన్ అప్పులు చెప్పలేదు కాబట్టి. అవి చెప్తే ఈరోజు దేశంలో నెంబర్ 1 ఉంటుంది. ఏం చెప్తారు సజ్జల రామకృష్ణారెడ్డి గారు వీళ్ళందరూ? పెద్ద ఏదో మేము నిజాయితీగా ఉన్నాము, ట్రాన్స్పరెంట్గా ఉన్నామని చెప్తారు. ఇదా మీ ట్రాన్స్పరెన్సీ? ఇదా ప్రజలను తప్పుదోవ పట్టించేదా మీ ట్రాన్స్పరెన్సీ?
తల దించుకోవాలి సజ్జల రామకృష్ణారెడ్డి గారు. మీరు ఇంకోసారి ఆ మాట మాట్లాడొద్దు, మేము ట్రాన్స్పరెంట్గా ఉన్నామని. ముఖ్యమంత్రి గారు కూడా పదే పదే మేము ట్రాన్స్పరెంట్గా ఉన్నామని చెప్తారు. ఎక్కడ పెట్టుకుంటారు తలకాయ మీరందరూ? ట్రాన్స్పరెన్సీ, ఇదే ట్రాన్స్పరెన్సీ అంటే. ఇంత క్లియర్గా లెక్కలు చూపిస్తుంటే, ఒక ఫిబ్రవరికి 51,112 కోట్ల రూపాయలు చూపిస్తుంటే మీరు అబద్ధాలు చెబుతారు. ఇంకొక విషయం కూడా మీ ప్రజల దృష్టికి తీసుకురాదలుచుకున్నాను. ఇదే కాదు, మీరు కూడా ఆలోచించండి. ఫిబ్రవరిలో 168,000 కోట్ల రూపాయలు, 168,350 కోట్లు ఖర్చు చూపించారు. ఫిబ్రవరి టయానికి 168,350 కోట్లు అప్పు అయితే మార్చికి ఎంత అవ్వాలి అప్పు? మార్చిలో జీతాలు లేవా? మార్చిలో పెన్షన్స్ లేవా? మార్చిలో మిగతా ఖర్చులు ఉండవా? ఉంటాయి కదా. ఆ ఖర్చులు తీసుకున్నా కూడా మీరు ఏం చేయలేదన్నా కూడా నెలవారీ ఖర్చు, మినిమం ఖర్చు 10,000 కోట్లు వస్తుంది ప్రభుత్వానికి. స్కీములు ఏం చేయకపోయినా కూడా. మరి 168,000 కోట్ల ఏమవ్వాలి? 10,000 కోట్లు పెడితే 178,000 కోట్లు అవ్వాలి. ఏమైందా అంటే మార్చికి వచ్చేసరికి 178,350 కోట్లు, లేకపోతే ఇంకా ఎక్కువ అవ్వాలి మార్చి ఎండింగ్కి. అది కూడా ప్రిలిమినరీ రిపోర్టే, సప్లిమెంటరీ వస్తే ఇంకా పెరుగుతుంది. ఇక్కడ ఏం చూపించారు? 158,919 కోట్లు చూపిస్తారా? అంటే 168,000 కోట్లు ఫిబ్రవరి టయానికి ఉంటే మార్చికి 158,000 కోట్ల అప్పు ఖర్చు చూపిస్తారా మీరు? 10,000 కోట్లు పెరగాల్సి ఉంటే 10,000 కోట్లు తగ్గించి చూపిస్తారా మీరు? ఇది ఒక దొంగ లెక్క. అంటే ఏమైంది? ఫిబ్రవరి టయానికి ఉన్న ఖర్చు కంటే మార్చికి పెరుగుతుంది. ఇది ప్రపంచంలో ఎక్కడైనా ఉంటుందా? వ్యక్తిగత జీవితాల్లో కూడా చూసుకోండి. మనం ప్రతి నెల ఖర్చు పెట్టుకుంటూ వచ్చి లెక్కలు రాసుకుంటే ఫిబ్రవరికి ఇంత అయింది అనుకోండి ఖర్చు, మార్చి టయానికి ఉంటే అంత ఉండాలి, లేకపోతే పెరుగుతుంది, ఎంతో కొంత పెరుగుతుంది కదా. వీళ్ళు 10,000 కోట్లు తక్కువ అయినట్టు చూపిస్తారా? ఇదే కదా మొదటి నుంచి మేము మొత్తుకుంటుంది. దొంగ లెక్కలు రాస్తుండ్రు. కంపెనీలలో వాళ్ళు పెట్టిన షెల్ కంపెనీలో దొంగ లెక్కలు రాశారంటే సరే, వాళ్ళ కర్మ అనుకుందాం. వాళ్ళ ప్రైవేట్ కంపెనీలు రేపేదో కోర్టు చూసుకుంటుంది అనుకుందాం. బట్ గవర్నమెంట్లో కూడా మీరు దొంగ లెక్కలు రాయడం జరిగింది ఏంటి? మళ్ళీ దీన్ని పెద్ద కంపారిజన్ తెలంగాణ వాళ్ళ దానికంటే. తెలంగాణ వాళ్ళు కానీ, మిగతా పంజాబ్ కానీ, రాజస్థాన్ కానీ అప్పులు ఎక్కువ ఉన్న వాళ్ళు ఎక్కడ కూడా ఇట్లా దొంగ లెక్కలు లేవే. ఫిబ్రవరికి ఉన్న ఖర్చు కంటే మార్చికి ఎక్కువ ఉంది. మీరు దేశంలో ఏ రాష్ట్రం తీసుకున్నా కూడా ఒక్క మన రాష్ట్రంలోనే వస్తుందా? ఇది ప్రిన్సిపల్ సెక్రటరీ ఫైనాన్స్కి సిగ్గుచేటు కాదా? ముఖ్యమంత్రి గారికి సిగ్గుచేటు కాదా? ముఖ్యమంత్రి గారికి సిగ్గు అనిపించట్లేదు ఇది ఇలాంటి లెక్కలు బయట పెట్టడానికి? మొన్ననే కదా మీరు రివైజ్డ్ బడ్జెట్లో, మార్చిలో వేసిన బడ్జెట్లో ఇంతకంటే ఎక్కువ ఖర్చు చూపించారు. ఇక్కడికి వచ్చే లెక్క ఎలా తగ్గిపోతుంది మీకు? అది ఇదేం విచిత్రమయ్యా లెక్కలు. మీరు చూడండి, ఎవరు ముఖ్యమంత్రి గారికి తెలియదు అనుకుంటారా? ప్రిన్సిపల్ సెక్రటరీ ఫైనాన్స్కి తెలియదా? లేదా సజ్జల గారికి తెలియదా? ఎవరికి తెలియదు? ఇది అడ్వైజర్స్ ఉన్నారు, ఫైనాన్స్ అడ్వైజర్సు. ఈ రెండు పక్కన పెట్టి చూసుకోండి మీరే. పోనీ క్లరికల్ మిస్టేక్ అందామంటే క్లరికల్ మిస్టేక్ కాదు ఇది. మీరు వాంటెడ్గా మీరు ఇచ్చిన తప్పు లెక్కలతో కాగు రిపోర్ట్ చేసింది. మరి సిఏజీ వాళ్ళు ఏం ఆడిట్ చేస్తున్నారో అర్థం కావట్లేదు. మరి వాళ్ళు ఎందుకు నోట్ రాయలేదో అర్థం కావట్లేదు. వాళ్ళు కూడా మరి నోట్ రాయాలి కదా తగ్గితే. అప్పుల కంటే రాశారు అవైటెడ్ అని చెప్పేసి. మీరు అవైటెడ్ అన్నప్పుడు మీరు పబ్లిష్ చేయొద్దు. మిమ్మల్ని ఎవరు పబ్లిష్ చేయమన్నారు? అవైటెడ్ అంటే ఏదో ఒక వారం 10 రోజులు వెయిట్ చేయటం అంటారు, ఆగటం అంటారు. అన్ని రాష్ట్రాల దేశంలో మే ఫస్ట్ వీక్ కల్లా ఇచ్చేస్తే మార్చికి సంబంధించిన లెక్కలు మీరు 2.5 నెలల తర్వాత కూడా ఇంకా వాళ్ళు ఇవ్వలేదని చెప్పేసి మీరు నోట్ రాస్తారు. వాళ్ళు ఇవ్వడం సరిపోయింది. ఖర్చుల గురించి ఏం చెప్తారు? నేను ఒకటే అండి, దయచేసి ప్రజలను అడిగేది ఒకటే. ఎక్కడైనా మనము రాజకీయాల ఆరోపణలు చేసుకుంటాము, కానీ ఇక్కడ నేను చేసే ఆరోపణ ఒకటే. మిగతా ఆరోపణలు వేరు, ఇది వేరు. వాళ్ళు ఖండించవచ్చు, అది కాదు, అది వేరే అంశం. నేను ఒకటే చెప్పదలుచుకున్నా క్లియర్గా. ఎక్కడైనా సరే అయిన ఖర్చు కంటే నెక్స్ట్ మంత్ పెరుగుతుందా తగ్గుతుందా? అయిన అప్పులు అయిన పోయిన నెల కంటే వచ్చే నెల పెరుగుతుందా తగ్గుతుందా? ఇలాంటి దొంగ లెక్కలు రాసే ప్రభుత్వాన్ని మీరు క్షమిస్తారా? ఎక్కడైనా సరే ఇంత దొంగ లెక్కలా? అది రాష్ట్ర ప్రభుత్వం. పోనీ ఇది ఫస్ట్ టైం కాదు. ఇటువంటి దొంగ లెక్కలు రాస్తూ వీళ్ళు అసెంబ్లీని తప్పుదోవ పట్టిస్తుండ్రు, కాగును తప్పుదోవ పట్టిస్తుండ్రు, కేంద్ర ప్రభుత్వాన్ని తప్పుదోవ పట్టిస్తుండ్రు, ప్రతిపక్షాలను తప్పుదోవ పట్టిస్తుండ్రు, ప్రజల్ని. మళ్ళీ వీళ్ళు వచ్చేసి పెద్ద నీతులు చెప్పడము, మేము ట్రాన్స్పరెంట్గా ఉన్నామని చెప్పేసి. మీరు గమనించండి, ఎవరైనా సరే సిఏజీ అనే వెబ్సైట్ ఉంటుంది, వెళ్ళండి, ఎత్తకండి. దాంట్లో
వైసీపీలో కూడా మేధావులు ఉన్నారు కదా, వైసీపీలో కూడా చదువుకున్న వాళ్ళు ఉన్నారు కదా, చాలామంది పెద్ద గుడ్డిగా సమర్థిస్తుంటారు కదా, మా జగన్మోహన్ రెడ్డి గారు ట్రాన్స్పరెంట్గా ఉంటాడు, నిజాయితీ పరుడని. ఏం నిజాయితీది? ప్రభుత్వంలోని ఇంత దొంగ లెక్కలు రాస్తుంటే ఇలా నిజాయితీ ఏంటో తెలిసింది. ఈరోజు నేను చెప్తున్నా, 8,20,000 కోట్ల రూపాయలు ఈరోజు రాష్ట్ర అప్పు. ఏది? ఇది కూడా దొరికిన సమాచారం మేరకు నేను చెప్తున్నాను. దొరికిన సమాచారం మేరకు 8,20,000 కోట్ల రూపాయలు దాటిపోయింది రాష్ట్ర ప్రభుత్వం అప్పు. అది కాంట్రాక్టర్స్కి ఇవ్వాల్సింది కావచ్చు, ఎంప్లాయీస్కి ఇవ్వాల్సింది కావచ్చు, కార్పొరేషన్ల ద్వారా తెచ్చింది కావచ్చు, ప్రభుత్వం తెచ్చింది కావచ్చు, మిగతా అంశాలు. ఇంకా వడ్డీలు తీసుకోవట్లేదు, మేము లెక్క తీసుకోవట్లేదు. ఎందుకంటే 3 సంవత్సరాల నుంచి పెండింగ్ పెట్టిండ్రు. దాదాపు 1,30,000 కోట్ల పైగా చిలుకు బిల్లులు పెండింగ్ ఉన్నాయి. వాటి మీద వడ్డీలు కూడా ఇంకా తీసుకోవట్లేదు. మొన్నటికి మొన్న లిక్కర్ బాండ్స్ది 8,300 కోట్ల రూపాయలు. ఈ ఒక 70 రోజుల్లోనే ఏప్రిల్, మే, జూన్ 10కే 24,000 కోట్ల రూపాయలు అప్పు తెచ్చింది రాష్ట్ర ప్రభుత్వం. ఈరోజు మొత్తం దొరికిన సమాచారం మేరకు 8,20,000 కోట్లు దాటిపోయింది. ఇక జియోలో ఎన్నికైనా బయటకు వస్తే ఎన్నిషియల్ కంపెనీలు పెట్టి వీళ్ళు అప్పులు చేశారో అర్థం కావట్లేదు. అవన్నీ బయటకు వస్తే మనకు తెలుస్తుంది సమాచారం. కార్పొరేషన్ ద్వారా ఎన్ని తెచ్చింది. ఎందుకంటే ఆ జీవోలు మీరు నిజంగా ట్రాన్స్పరెంట్గా ఉన్న వాళ్ళైతే 2021 ఆగస్టు 10 నుంచి జీవోలు ఎందుకు బయట పెట్టండి? మీరు అప్పులకు సంబంధించిన జీవోలు ఎందుకు బయట పెట్టరు? ఇదేమన్నా సీక్రెట్ అంశమా? రాష్ట్ర భద్రతకు ముప్పు వచ్చేటువంటి అంశం ఇది. అప్పుల అంశం బయట పెట్టకపోవడము. మీరు ఏదైనా రాష్ట్ర ప్రభుత్వానికి ఇబ్బంది కలిగిన అంశాలు ఉంటే బయట పెట్టవచ్చు, బయట పెట్టొద్దు, ఓకే అనుకుందాం. బట్ ఇది ప్రజలకు సంబంధించింది కదా. మీరు తెచ్చే అప్పులు మీరు నిజంగా ట్రాన్స్పరెంట్ అనుకుంటే ధైర్యంగా బయట పెట్టండి. అన్ని జీవోలు ఎందుకు దాచుకుంటున్నారు మీరు? ఎందుకు వైట్ పేపర్ రిలీజ్ చేయరు? ఇన్ని రోజుల నుంచి అడుగుతున్నాం మేము వైట్ పేపర్ రిలీజ్ చేయమని. వైట్ పేపర్ రిలీజ్ చేయరా? మేము చేయమంటారా మీ తరపునంగా? సిగ్గుబాధ్యం ఎంగైనా ప్రతిపక్షంగా ఏం చేశామంటే మీకు ప్రభుత్వానికి సిగ్గుసేటిది. అరే మీరు పదే ట్రాన్స్పరెంట్ అంటారు, ఎందుకు అప్పుల గురించి బయట పెట్టండి? మీరు అడగండి వైసీపీ వాళ్ళని కూడా నేను అడుగుతున్నాను. మీ ముఖ్యమంత్రి గారు అంత నిజాయితీపరుడైతే మేము ఫ్రాడ్ చేయలేదు, తెచ్చిన డబ్బుల్ని దాదాపు 65,000 కోట్ల రూపాయల ఫ్రాడు, 41 ప్లస్ ఇది ఒక 25, దాదాపు 66,000 కోట్ల స్ట్రైట్ అవే ఫ్రాడ్ కనపడుతుంది. మేము ఫ్రాడ్ చేయలేదు, ఏపీ కార్పొరేషన్స్ని షెల్ కంపెనీస్ మాదిరి మేము ట్రీట్ చేయట్లేదు, మేము ట్రాన్స్పరెంట్గా ఉన్నాము అనే మీరు గిన్న నమ్మే మాట అయితే అడగండి మీ పార్టీ అధినేతని లేదా రాష్ట్ర ముఖ్యమంత్రిని అడగండి. ఎందుకు సార్ జగన్మోహన్ రెడ్డి గారు అన్న మేము నమ్ముతున్నాం మీరు నిజాయితీపరుడని. మొత్తం జీవోలు బయట పెట్టన్న ప్రతిపక్షాలు అడుగుతున్నాయి. ఎందుకు వాళ్ళ దగ్గర మనం తల దించుకోవాలి? మనం తప్పు చేయలేదు, మీరు తప్పు చేసే వ్యక్తి కాదు అని మేము నమ్ముతున్నాము అన్న, మీరు బయట పెట్టమని అడగండి. మీరు అప్పుడైనా బయటకు వస్తారని చూద్దాం. మీరు నిజంగా మీ పార్టీ అధ్యక్షుడు శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారు నిజాయితీపరుడిగా నమ్మే మాడితే మేము అడగడం కాదు, ప్రతిపక్షాలు వైసీపీ వాళ్ళు. నేను ఛాలెంజ్ చేస్తున్నా, మీ ముఖ్యమంత్రి గారిని క్వశ్చన్ చేయండి. అన్న మన నిజాయితీపరులం, ప్రతిపక్షాలు దుమ్మెత్తిపోస్తున్నవి, వాళ్ళు చెప్పేది అబద్ధమని నిరూపిద్దాం. మనము మన జీవాలన్నీ బయట పెట్టండి అన్న, అప్పుల మీద శ్వేతపత్రం రిలీజ్ చేయండి అన్న, కాంట్రాక్టర్లకి, ఎంప్లాయీస్కి, సప్లయర్స్కి, అవుట్సోర్సింగ్ వాళ్ళకి, వీళ్ళందరికీ ఎంతెంత అవుట్ స్టాండింగ్స్ ఉన్నాయో, ఎంతెంత బాకీలు పడ్డామో, ఎన్ని సంవత్సరాల నుంచి బాకీ పడ్డామో మొత్తం బయట పెడదామన్నా, మనం నిజాయితీని ఏందో నిరూపించుకుందామని మీరు అడగండి. బయట పెడతారేమో, ఒక్కళ్ళు బయటకు వస్తారేమో, ప్రభుత్వం రారు. ఎందుకంటే పచ్చి అబద్ధాలు చదువుతున్నాం మొదటి నుంచి కూడా. ఇంతకంటే అబద్ధం ఉందంగా. అయినా కూడా మీకు ఛాలెంజ్ ఇస్తున్నాం. వైసీపీ అభిమానులు కావచ్చు, వైసీపీని అభిమానించే వాళ్ళు కావచ్చు, వైసీపీ కార్యకర్తలు కావచ్చు, అడగండి మీరు ముఖ్యమంత్రి గారిని అడగండి. ఈ ప్రభుత్వాన్ని బయట పెట్టమని ధైర్యంగా ఉంటే, మీరు నమ్మే మాట అయితే వాళ్ళు నిజాయితీగా ఉండని. మేము అడిగితే బయట పెట్టట్లేదు, మీరు అడగండి. మీరు అడిగిన తర్వాత కూడా బయట పెట్టట్లేదు. ఇంకా మీరు ఇంకొకసారి మీరు ఆ పార్టీని, మా పార్టీ నిజాయితీ పార్టీ, మా ముఖ్యమంత్రి గారు ట్రాన్స్పరెంట్గా ఉంటారని చెప్పేసి మీరు ఇంకా అడ్వకేట్ చేయొద్దు. ఎవరు కూడా వదిలేసేయండి. ఈ రాష్ట్రం అన్న బాగుపడుతుంది. లేకపోతే రాష్ట్రం ఈరోజు దేశంలో ఎక్కలేని విధంగా మునిగిపోయింది. అప్పుల విషయంలో కావచ్చు, మిగతా అంశాలను కావచ్చు, ముంచేశారు ఈ రాష్ట్రాన్ని. ఇంకా మీరు గుడ్డిగా చదువుకున్న వాళ్ళు, వైసీపీలో ఉన్న చదువుకున్న వాళ్ళు కావచ్చు, లేకపోతే గుడ్డిగా అభిమానించే వాళ్ళు కానీ సమర్థిస్తే మీ చేతులారా మీరు రాష్ట్రాన్ని నాశనం చేసిన వాళ్ళు అవుతారు. మీ పార్టీ ఉండొచ్చు, పోవచ్చు, కానీ రాష్ట్రం పోయిందంటే ఒక టీడీపీ వాళ్ళ భవిష్యత్తు కాదు పోయేది, వైసీపీ వాళ్ళ భవిష్యత్తు పోద్ది. ఈ రాష్ట్రంలో ఉన్న పేదలు, బడుగు వర్గాలు అందరి భవిష్యత్తు పోతుంది. ఏమనుకుంటున్నారు మీరు? పదే ఊరక అడ్డగోలుగా చెప్పడం కాదు. మీరు అడగండి ధైర్యంగా ఉంటే. ఇది కాకుండా పేటీఎం బ్యాచ్ ఉంది వైసీపీలో, వాళ్ళు కూడా అడగండి. ఊరక గుడ్డిగా వాళ్ళు ఇచ్చిన రిపోర్ట్స్ మీరు సోషల్ మీడియాలో సర్క్యులేట్ చేసి సంకలు గుద్దుకోవడం కాదు, బయట పెట్టమనండి. ఎందుకు శ్వేతపత్రం బయట పెట్టండి? 3 ఏళ్ల నుంచి ఇంత దొంగ లెక్కల, ఇంత అబద్ధమా?
ఏదో రూపాయి 2 రూపాయలు డీవియేషను లేకపోతే చేయని అభివృద్ధి మేము చేసినామంటే పోనీలో వీళ్ళ కర్మ చెప్పుకున్నారు, కనపడుతుంది కదా వీళ్ళు చెప్పుకున్నది మాత్రం ప్రజలకు తెలియదు అనుకోవచ్చు. కానీ ఇదేంటిది? ఎక్కడ 51,000 కోట్లు, ఎక్కడ 25,000 కోట్లు మీరు రాసిన సాక్షిలో? సో దయచేసి నేను ఒకటి అడిగేది, ప్రజలు కూడా ఇక నమ్మొద్దు ఈ ప్రభుత్వాన్ని. వీళ్ళు సంక్షేమం, మోసకార సంక్షేమం, వీళ్ళు చేసే అభివృద్ధి అయితే అసలు మోసం అంటానికి కూడా లేదు. ఎందుకంటే చేస్తే కదంట మోసము నిజం అంటానికి. అభివృద్ధి లేదు, అప్పులు తీస్తే ఈ పరిస్థితి ఇలానే కొనసాగుతుంది కూడా. వీళ్ళు మార్చుకుంటారని నేను అనుకోవట్లేదు. రేపు అక్టోబర్ అంటే రేపు ఏంటంటే ఈ 2022 అక్టోబర్ నవంబర్కే రాష్ట్రం చాలా అంటే చాలా దీనమైన పరిస్థితిలోకి వెళ్ళిపోతుంది, దిగజారిపోతుంది. శ్రీలంక మాదిరి కాదు, శ్రీలంకకు మించి మన రాష్ట్రం ఇప్పటికే దిగజారింది. ఇక 4-5 నెలల్లో మీరు చూడబోతున్నారు. ఇదేదో నేను జోస్యం చెప్పట్లేదు, ఏదో ఈర్ష్యతో చెప్పట్లేదు, మీరే చూస్తారు. ఎందుకంటే గత సంవత్సరం నుంచి మేము చెప్తున్నాం, 2 ఏళ్ళ 3 ఏళ్ళ నుంచి చెప్తుంటే ఆ రోజు మీరు అర్థం కాలేదు పరిస్థితి, దిగజారుతుందా పరిస్థితి అని. ఈరోజు ఏ స్థాయిలో దిగజారిందో మీ అందరికీ తెలుసు. ఇంకా 4-5 నెలల్లో అంటే అక్టోబర్ నవంబర్ కల్లా పూర్తి స్థాయిగా దిగజారిపోతుంది రాష్ట్ర ప్రభుత్వం. ఆ రోజు ఇప్పటికే మనం ఏం చేయలేని పరిస్థితి, ఇంకా రేపు చేయగలిగేది కూడా ఏం లేదు. రాష్ట్రాన్ని నట్టేట ముంచారీలు. అందుకే ప్రజలు ఎక్కడ తిరగబడతారని చెప్పేసి ఇలాంటి దొంగ లెక్కలు చూపిస్తూ, సాక్షిలో దొంగ లెక్కలు రిపోర్ట్ చేస్తూ, కాకు వాళ్ళని కూడా మోసం చేస్తూ ఈరోజు ఈ పరిస్థితి తీసుకొచ్చారు. సో నేను ఒకటే గమనించి మళ్ళా చెప్తున్నాను, ప్రజలు అప్రమత్తంగా ఉండండి. మాది కాదు అని మీరు ఇలానే వదిలేస్తే రేపు ఒక్కొక్కరు నెచ్చిన 2-3 లక్షల రూపాయలు నెచ్చిన పడుతుంది. ఈ ప్రభుత్వం ఏముంది, ఓడిపోవచ్చు, ఈ పార్టీ వెళ్ళిపోద్ది, కానీ ప్రజలు రేపు సఫర్ అవుతారు. సో దయచేసి గమనించి ఎక్కడికక్కడ మీరు నిలదీయండి. స్థానిక ఈరోజు ఏదో వస్తున్నారు కదా గడపకి, ఎక్కడికక్కడ ఎమ్మెల్యేలు నిలదీయండి, అక్కడ చెప్తారు. నిన్న ఒక విజయవాడలో ఒక యువకుడు అడిగాడు శ్రీనివాస్ గారిని, 8 లక్షల కోట్లు చేశారు కదా మీరు అప్పంటే తోక ముడుచుకుంటా ఆయన వెల్లంపల్లి శ్రీనివాస్ గారు. ఏం చెప్పొచ్చుగా సమాధానం? 8 లక్షల కోట్లు మేము చేయలేదంట అనకుండా నీకెందుకు అంటాడు? నువ్వు చెన్నైలో జాబ్ చేసుకున్నోడికి నీకెందుకు అంటాడు? చెన్నైలో జాబ్ చేసుకున్న వ్యక్తి ఆంధ్రప్రదేశ్లో లేడా? వాళ్ళ కుటుంబాలు లేవా? వాళ్ళ పనులు కట్టట్లేదా? అదే ఆ ప్రశ్న. నీకెందుకా? లేదు మేము చేయలేదని ధైర్యంగా చెప్పొచ్చు కదా వారు వెల్లంపల్లి శ్రీనివాస్ గారు. అంటే ఇక్కడే అర్థమవుతుంది కదా, ముంచేశారు రాష్ట్రాన్ని. దయచేసి మీరు ఇప్పుడు వస్తున్నారు వాళ్ళందరూ, ఎమ్మెల్యేలను కావచ్చు, మంత్రులు కావచ్చు, ఎవరు వచ్చినా సరే అడగండి వాళ్ళని, ఎక్కడికెక్కడ అడగండి. ఏంటి అప్పుల పరిస్థితి ఏంటి, ఈ 65,000 కోట్ల మోసం ఏంటి, 66,000 కోట్ల మోసాలు ఏంటని అడగండి. మీ సమస్యలే కాదు, మాకు కాలువ లేదు, రేషన్ రావట్లేదు, ఇదే కాదు సమస్యలు మీరు అడగాల్సింది. ఈ రాష్ట్రాన్ని ఆర్థిక సంక్షోభంలోకి నెట్టారు వీళ్ళందరూ కలిసి. అది కూడా మన బాధ్యత, అడగాల్సిన బాధ్యత. ఎందుకంటే ఈరోజు మీ సమస్యల గురించి మీరు అడిగి వదిలేయచ్చు, కానీ అది ఈరోజు అప్పులు, ఆర్థిక సంక్షోభం మీ సమస్య కాకపోవచ్చు ఈరోజు, కానీ భవిష్యత్తులో భరాయించాల్సింది మనమే. రాష్ట్రం మునిగిపోతే ఈరోజు బీహారు వాటి మాదిరి తయారైతే రేపు పోయేది మన రాష్ట్రమే, రేపు అప్పుడు మన నెత్తి మీదకి వస్తుంది. సో ఈరోజు మీ సమస్యలతో పాటు ఈ సమస్యను కూడా మీరు దయచేసి లేవనెత్తమని కోరుకుంటున్నాను. నమస్కారం.